नमः शिवाय। ओम श्री महागणाधिपतये नमो नमः। ओम गणानां त्वा गणपतिं हवामहे कविं कवीनां भूमिष्ठवस्तवम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनः शृण्वन्नो दुःस्य दधातनं प्रणोदेवी सरस्वती वाचभिर्वाचनेति धेनाम वित्रियवत् आनो दिवव्रहतः प्रवदाता सरस्वती यजताग्रन्थयज्ञं हवन् देवेति शानाघृताजि शक्मान्नो वाचभिर्ति शृणोतु श्रीमहागणाधिपतये नमः। श्रीमहासरस्वती नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। ओम नमो ब्रह्माद्भ्यो ब्रह्मविद्या संप्रदाय प्रवर्तकेभ्यो नमो श्रीजिभ्यो नमो महाभ्यो गुरुभ्यः अस्मच्छ्रीगुरुचरणारविन्दाभ्यां नमः। शुद्धस्फटिकसङ्काशं सच्चिदानन्दविग्रहं दातारं सर्वकामानां कामेश्वरोपास्महे कामेश्वरीं परामीडे कादिहादस्वरूपिणीं मातृकाम्नलिप्ताङ्गीं महाश्रीचक्रमध्यगां नारायणसमारम्भां व्यासशङ्करपध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां। गुरुब्रह्मा गुरुर्विष्णुर्देवो महेश्वरः गुरुस्साक्षात् परब्रह्मा तस्मै श्रीगुरवे नमः। परमेष्ठगुरोरूपं गृहीत्वा भूत्करो गुरुः ततो वाद्यगुरोरूपं श्रीयानन्दो गुरुर्मम अस्मच्छ्रीगुरुचरणारविन्दाभ्यां नमः। आगमार्थं देवानां गमनार्थं रक्षितां गुरवे घण्टारवन्दप्रदेवता वानराञ्छनम्। ॐ देवीं वाचिकुलनेन्द्रदेवास्तां विश्वरूपाः परिवोदन्ति तानां नरेशमूर्तिं दुहानाथेनर्वाकस्मान् प्रशिष्टयतु अयं मुहूर्तस्य मुहूर्तो अस्तु। विश्वो नाम रूपाभ्यां या देवी सर्वमङ्गला प्रयोस्मरणात्कुन्थां प्रभुतो जयमङ्गलं शुक्लां परथं विष्णुं शिशवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। तदेव लग्नं सुजनन्ददेवताराबलं चन्द्रबलन्ददेव विद्यावलं दैववलन्ददेव लक्ष्मीपदे तैङ्घ्रीकं स्मरामि। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीरतिका भूतर्ध्रुवाने धर्मधर्मम स्मृते सकलकल्याणभाजनं यत्र जायते पुरुषस्तमदेन च व्रजामि शरणं हरिं सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलं येषां हृदिस्थ भगवान् मङ्गलायुधं हरे लाभस्तेषां जयस्तेषां तेषां पराभवः येषामिन्देवरस्यामो हृदयस्थोजनार्तनः आपदाम वार्तारं दातारं सर्वदं पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थदातके शरण्ये त्र्यम्बके गौरनारायणे नमोऽस्तुते श्रीलक्ष्मीनारायणाभ्य नमः। मा महेश्वराभ्यो नमः। वाणीहरणयद्भ्यो नमः। विजयपुरन्दराभ्यो नमः। अरुन्धदेवशिष्टाभ्यो नमः। श्रीसीतारामाभ्यो नमः। सर्वेभ्यो महाजनेभ्यो ब्राह्मणेभ्यो वेदेभ्यो नमो नमः। अयं मुहूर्तस्तु मुहूर्तो अस्तु आचम्या। అందరూ కూడా మమ అనుకోండి. ఉపాత్త దృతక్షే ద్వారా శ్రీ పరమేశ్వరుడు శ్రీ పరమేశ్వర ప్రీతాభ్యాం శుభేశ్వరే మహావిష్ణు సమ్ అచ్చ బ్రహ్మణి తీవ్రాధ్యే శ్వతవరాకల్పే వైవస్వతంద్రేష్టావసన్ మహాయుగే బ్రహ్మపాదే జంబోద్వీపే భారతవర్షే భరతఖండే మేరోహ దక్షిణభాగే శ్రీధర్ మహాక్షేత్రే కృష్ణాకాంత్రియప్రదే సమస్తదేవత హరే హర గో బ్రాహ్మణ గజరనారదోస్మర్త్వాను వ్యావహారిచాంద్రమాన స్వస్తి శుభకృత్నాం సంవత్సరే ఉత్తరాయణే వసంతరతో వైశాఖమాసే శుక్లపక్షే సప్తమ్యాం వాసర భానువాసరే పుష్యమే నక్షత్రే శుభయోగే శుభకరణ ఏం విశేషశిష్టాయాం శుభతిథౌ అస్యజమానస్యా వచనోల గోత్రోద్భవ స్యా విజయ భారతి నామ్యాః ఉండం హరి కార్తీక నామ్ధే స్యా భారద్వాజ గోత్రోద్భవ స్యా అనుపమా నామ్యాః శ్రియా నామ్యాః ఆద్యా నామ్యాః రవికృష్ణ నామ్ధే స్యా కౌండిన్యస గోత్రోద్భవ స్యా వంశీకృష్ణ నామ్ధే స్యా కోదండరామ నామ్ధే స్యా భారద్వాజ గోత్రోద్భవ స్యా శ్రీమయీ నామ్యాః మంజులూరి శ్రీనివాస నామ్ధే స్యా వింజపర్ల గోత్రోద్భవ స్యా శ్రీషా నామ్యాః విజయలక్ష్మీనామ్యాః నరసింహారెడ్డి నామధేయ స్యా వత్సగోత్రోద్భవ స్యా
ஜந்தே ஆஷிஷ் நாம்தேய பிராச்சிஜாந்தே நாம்தேய அக்ஷத்ஜந்தே நாம்தேய சலஜா பிரபாகர நாம்தேய ஹரிதகோத்ரோத்பவஸ ஆஷ்வர்த்த நாம்தேய அனிதா நாம்யாஹ. அந்தரு கூட நீ செப்பேட்டு சங்கல்பாண்ணி பக்திஸ்ரத்தலோ செப்பண்டி அஸ்மாக்கம் சககுடும்பானாம் யோக க்ஷேம ஸ்தைரிய தைரிய விஜய அபய ஆயு ஆரோக்ய ஐஸ்வர்ய அபிவிருத்தியர்த்தம் தர்மார்த்த காம்யமோக்ஷ சதுர்வித புருஷார்த்த சித்தியர்த்தம் மம மனோவாஞ்ச ஃபலசித்தியர்த்தம் மம சககுடும்பஸ்ய ஜாதகவசாத் கோச்சாரவசாத் ஏ கிரகாஹ அரிஷ்ட ஸ்தானேஷு ஸ்திதாஹ தைஸ்தைஹி க்ரியமான கரிஷ்யமான ஆகாமி வர்த்தமான வர்த்திஷ்யமான சூசித அத்யந்த சுபா ஏகாதச ஸ்தான ஃபல அவாப்த்யர்த்தம் மம க்ருஹே அலக்ஷ்மி பரிஹாரத்வாரா மகாலக்ஷ்மி ஸ்திரநிவாச சித்தியர்த்தம் மம சங்கல்பித சகல காரியேஷு சகல விக்னா நிவிருத்தித்வாரா சர்வத்ர சர்வகாரிய திக்விஜயத சித்தியர்த்தம் மம சங்கல்பித சகல காரியேஷு ராஜத்வாரே ராஜமுகே சர்வதா திக்விஜய சித்தியர்த்தம் மம சகல சத்ரூணாம் பலாயன சித்திதுவாரா மம சகல காரிய திக்விஜயத சித்தியர்த்தம் மகாகாலி மகாலக்ஷ்மி மகாசரஸ்வதி ஸ்வரூபிணி ஸ்ரீசண்டீபரதேவதா சரண அரவிந்தயோஹ அச்சல பக்திதாத்பரிய சித்தியர்த்தம் சர்வகால சர்வாவஸ்தாசு ஸ்ரீ மகாகாலி மகாலக்ஷ்மி மகாசரஸ்வதி ஸ்வரூபிணி சண்டீபரதேவதா பரிபூர்ண அனுக்ரஹ கடாட்ச சித்தியர்த்தம் ஸ்ரீ மகாகாலி மகாலக்ஷ்மி மகாசரஸ்வதி ஸ்வரூபிணி ஸ்ரீசண்டீபரதேவதா கிரீதயே காத்யாயனி தந்திரோக்த பிரகாரேண சண்டீ சப்தசதி மாலாமந்திர ராஜ ஹவனம் பிராமணமுகேன காரயிஷ்யே. நீ மனசுல ஏதைத்தே சங்கல்பம் உண்டோ ஆ சங்கல்பம் நிறைவேறாலனி அலானே அம்மவாரி யொக்க அனுகிரகம் சர்வகால சர்வாவஸ்தல எந்த கூட மீக்கு மீ குடும்பானிக்கு எலவேலலா கலகாலனு சொல்லி மனசுல பிரார்த்தன செஸ்கோண்டி ஆதோ நிர்விக்னேன தமாவாப்த்யர்த்தம் ஸ்ரீ மகாகணாதிபதி பூஜாங்கரிஷ்யே கலசாராதங்கரிஷ்யே கலசங்கந்த புஷ்பாட்சதேர்த்தர்ச்சாகரிஷ்மிகவிஷ்ணுகண்டேர்த்தர்த்தமாசிதா மூலே தத்ரஸ்தோ பிரம்மாமத்யே மாதிரகணாஸ்பதாஹ முக்ஷோசாகராசர்வேதத்தோத்திபாதசுந்தர ரிக்வேதோதஜர்வேதசாமவேதோக்கியசர்வணாங்கைக்ஷிதாசர்வேகலசாமுஷ்மாசிதா கங்கே ஜென்னை கிருஷ்ண கோதாவரி திருப்பதிகாரிவே சன்னிதிங்கிற ஆயாம் ஸ்ரீ மகாகணாதிபூஜார்த்தம் திருத்தக்ஷேகாரகாக கலசல்கள் பூஜாத்ரவியாணி தேவம் ஆத்மாஞ்சதம் ரோக்ஷியா தியானம் கணானாந்த்வா கணபதிகம் ஹவாமஹே கவிங்கவே நாம பவிஷ்ரமஸ்தமம் ஜேஷ்டராஜம் பிரம்மணாம் பிரம்மணஸ்வத ஆரஸ்ரந்தன்னோதபிஸ்ரீதசாதனம் சுக்லாம்பரதரம் விஷ்ணும் சஜவர்ணம் சதுர்புஜம் பிரசன்னபதரம் தியாஜயத் சர்வவிக்னோபசாந்தயே மகாகணபதிம் சாங்கம் சாயுதம் சவாஹன சக்திபத்னே பத்ரபிரபாரதமேதம் ஹரித்ராமி மே மகாகணபதிமாவாஹயாமி ஸ்தாபயாமி பூஜயாமி ஓம் ஸ்ரீ மகாகணாதிபதே எர்மஹன் ஆவாஹயாமி ஸ்ரீ மகாகணாதிபதே எர்மஹன் நவரத்னஹேமகதி மகாதனமர்ப்பயாமி ஸ்ரீ மகாகணாதிபதே எர்மஹன் பாதயோ பாஜ்யம் சமர்ப்பயாமி ஸ்ரீ மகாகணாதிபதே எர்மஹன் ஹஸ்தயார்த்தம் சமர்ப்பயாமி ஸ்ரீ மகாகணாதிபதே எர்மஹன் ஹே ஆஜனியம் சமர்ப்பயாமி ஓமாபோஷ்டாமயோபவர்த்தாரோர்ஜேதாதனா ஹேரணா இச்சதே யோகஷ்மதபோர்தஸ்தபாதிதேனாம் உஷதேனோமாத்ரா தஸ்மாரங்கமாம் வோதிசிக்ஷியாயுமுதார் ஆபோ ஜனயதாஜனா சுத்தோதகஸ்நானம் அர்ப்பயாமி ஸ்நானாந்தம் சுத்தாஜனேனோர்ப்பயாமி அபிவஸ்த்ரா சுக்ஷ்ணாஞ்சல் சாபிஜனோ சுத்திகா குயிமானஃ அபிச்சந்திராபர்த்வேன ஹரிண்யாம் அப்யஸ்வா அன்ஃபனோ தேவதமா ஸ்ரீ மகாகணாதிபதேர்மஹா.
வஸ்திராதம் சுதா நிறுத்தியாமி வஸ்திரதாரணாந்திரம் சுத்த ஆஜபணியம் நிறுத்தியாமி யஜ்ஞோ வேதம் பர்மம் பவித்ரம் விஜாரதே ரத்ஸவம் பிரஸ்தா ஆதம் ஆயுஷ்ய வக்ரியமதம் யஜ்ஞோ வேதம் பரமஸ் தேஜஹ ஸ்ரீ மகாகணாதன நமஹ சுவர்ண யஜ்ஞோ வேதம் சமர்ப்பயாமி கந்தத்வாரா அந்தராதரிஷாமி சமஸ்தாந்திரம் ஈஸ்வரீம் சர்வபூதானாம் அந்தா மேஹோபேஷியம் ஸ்ரீ மகாகணாதனே நமஹ திவ்ய பரமலச்சந்திரம் சமர்ப்பயாமி ஆயுனேதே பிராயணே தூர்வா ஆரோஹந்து புஷ்மேஹ ஹிரதாசி பண்டரே ஏகாரித பத்ரசி கிரஹா இமே ஸ்ரீ மகாகணாதிபதயே நமஹ கந்தஸ்யோபரி அலங்கரணார்த்தம் அக்ஷதான் சமர்ப்பயாமி அக்ஷதைஹ புஷ்பைஹ பூஜயாமி ஓம் சுமுகாய நமஹ ஓம் ஏகதந்தாய நமஹ ஓம் கபிலாய நமஹ ஓம் கஜகன்னகாய நமஹ ஓம் லம்போதராய நமஹ ஓம் விகடாய நமஹ ஓம் விக்னராஜாய நமஹ ஓம் விநாயகாய நமஹ ஓம் தூபகேதவே நமஹ ஓம் கணாதிபாய நமஹ ஓம் கணாத்யக்ஷாய நமஹ ஓம் பாலச்சந்திராய நமஹ ஓம் கஜானனாய நமஹ ஓம் வக்ரதுண்டாய நமஹ ஓம் சூரபகர்ணாய நமஹ ஓம் ஹேரம்பாய நமஹ ஸ்கந்தபூர்வஜாய நமஹ சர்வசித்திப்ரதாயகாய நமஹ குமாரகுரவே நமஹ லக்ஷ்மீகணபதயே நமஹ ஸ்ரீ மகாகணாதிபதயே நமஹ நானாவிதவரபலபத்ரபுஷ்பாட்சதாம் சமர்ப்பயாமி தூபம். ஓம் மனஸ்புக்கோயிருந்தேவாச்சாந்திரவத்தியமந்திரைலோக்கியமிராபாத்யமுடைச்சாமிதேவாயமாத்மேராஜமாநகாத்வராஜ்யோதன்னமோஸ்தே ஸ்ரீமகாநாதிபுரம் நைவேத்யம். கற்போரேர் நாகவல்லீதரீதம் முக்சாத்யோனசமாயுக்தம் தாம்பூலம் பிரதிமுக்கிதாம் ஸ்ரீ மகாகணாதிபதயே நமஹ தாம்பூலம் சமர்ப்பயாமி லீலாஜனம். ஓம் சம்ராஜந்த விராஜா புத்திரீராஜனோபே ஆனந்தகரபூரமங்கலநீராஜரஞ்சரிஷயாமி நீராஜனாந்திரம் புஷ்பார்த்தம் சமர்ப்பயாமி நமஸ்கரோமி ஹரணம பார்வதீபதயே ஹர ஹர மகாதேவ ஹர. ஓம் சுமுகஸ்ய கணந்தஸ்ய குபுலோ கஜகர்ணகஃ லம்போதரஸ்ய விடவ்ரராஜோகணாதிபஃ தூமகேதுர்கணா அத்யக்ஷ பாலச்சந்திரகஜானனஃ வக்கிரதண்டோர்பகர்ணோ ஹேரம் பஸ்கந்தபூர்வஜ சௌரிஷேதார நாமான் ஏற்படே சுணையாதபி வித்யாரம்பே விவாஹே சப்பிரவேசம் கமே ததா சங்கிராமே தர்ம காரியேஷு விக்னஸ்தஸ்ய ந ஜாயதே சத்புருஷாத்மஹ கிருந்தாயதிமே தன்னாதந்தஸ்ய அவ்யாத் ஸ்ரீ மகாகணாதிபதே மஹ வேதோக்த சுவர்ண திவ்ய மந்திர உஷ்பாங்கம் சமர்ப்பயாமி ஆத்ம பிரதிநமஸ்காரம் சமர்ப்பயாமி சத்ரஜாமராஜ விக்னோத்தார பூஜாம் சமர்ப்பயாமி. அந்த கூட நீங்கள் செப்பினுடைய ஸ்லோகான் செப்பண்டி வக்கிரதண்ட மகாகாய கோட்டி சூரிய சமப்பிரபா நிர்விக்னம் குருமே தேவா சர்வகாரியேஷு சர்வதா. நீ மனசில் ஏதேதே சங்கல்பம் உண்டோ ஆ சங்கல்பம் நிறைவேறாலும் அலானே சுவாமிவாரி யொக்க அனுகிரகம் கலகாலும் நீ சங்கல்பிச்சே நீ சகல காரியములు ఎందు కూడా சகல విఘ్నాలు తొలగి మీ కార్యములన్నీ కూడా దిగ్విజయంగా జరగాలని చెప్పి మనసారా నమస్కారం చేసుకోండి. శ్రీ మహాగణాధిపతి నమః ప్రార్థనపూర్వక నమస్కారాన్ని సమర్పయామి. யசஸ்மிதா நாமோத்த பூஜா கிரியாதிபோரம் சம்பூர்ணாஜாத்தியமந்தே கணாதிபம் மந்திரஹீனம் கிரியாஹீனம் பக்தஹீன கணாதிபாய் பூஜதம் மயா தேவாபரி பூர்வந்தான ஆவாஹனா சரோஜோபதார பூஜா பகவான் சர்வாத்மா ஏதத் மகாகணாதிபதி சுப்ரகன்னாவரதோ பவது உத்தரேக பகர்மஞ்சமுக்தம் ஸ்ரீ பவந்தோ ஓபவந்து உத்தரேக பகர்மஞ்சமுக்தமஸ்து ஸ்ரீ மகாகணாதிபதி பிரசாதம் சரதா உண்ணாமி சஹசிரபரமாதேவி சிரமோலாஷதாங்கிராத் பிரபகம் ஹரதுமே பாபம் தூர்வாஜஸ்வப்னநாசினி மகாகணபதி பிரசாத சித்திரஸ்து தேவாஸ்தான் தர்மான பிரமாணியாசன்ன சேகநாகமஹிமாரசந்திரபூர்வே சாட்சாத்தேவாஹாவாஹிதம் கிரந்தாஸ்தானம் திருஷ்டாபியாமி சோமநாத்தே க்ஷேமார்த்தே புனராகமனாய ச பூர்வோக்த ஏவகிருஷ்டாஜாம் சுபிரமேஸ்வர சுபிரமேஸ்வர பிரீச்சர்தம் மகாகாலி மகாலட்சுமி மகாசரஸ்வரூபிணே ஸ்ரீசண்டி பிராம்பிகாயா பீதகே கல்போக்த விதானேன தியான ஆவாஹனா சோரிசபதார பூஜாம் கரிஷ்யே. அந்தரு கூட அம்மவாரிணி மனஸ்பூர்த்திகா தியானம் செஸ்கொண்டு நமஸ்காரம் செஸ்கொண்டு அந்தரு கூட மாதர்மே மதுகைடபக்மஷப்பிராணாபாரோமே சேலா நிர்மிதூம்ரலோச்சனமே சண்டமுண்டார்த்தினி
నిశ్చేసీకృతరక్తబీజతనజే నిశ్చయం శుంభాపహే శుంభధ్వంసన సంభరాశుదుర్గం దుర్గే నమస్తే అంబికే దుర్గాయై నమః దుర్గాం దేవీకం శరణమహం ప్రపద్యే సదర సదరసే నమః మహాకాళీ మహాలక్ష్మీ మహాతరుణి శ్రీ చండీపురాంబికాయై నమః ధ్యాయామి ఓం నమో దేవ్యై మహాదేవ్యై శివాయై సదృతన్నమః నమః ప్రకృతే భద్రాయై హితాయ కృదాస్తాం ఆవాహయామి నమో దేవ్యై మహాదేవ్యై శివాయై సదృతన్నమహం నమః ప్రకృతే భద్రాయై నియతా ప్రణదాస్తాం శ్రీదిల్లీప్రాంబికాయై నమః నవరత్నహేమకంచిన్మాతరం సమర్పయామి నమో దేవ్యై మహాదేవ్యై శివాయై సదృతన్నమహం నమః ప్రకృతే భద్రాయై నియతా ప్రణదాస్తాం శ్రీదిల్లీప్రాంబికాయై నమః పాదయోః పాదం సమర్పయామి నమో దేవ్యై మహాదేవ్యై శివాయై సదృతన్నమః నమః ప్రకృతే భద్రాయై నియతా ప్రణదాస్తాం శ్రీదిల్లీప్రాంబికాయై నమః అస్త్యాభ్యమర్పయామి నమో దేవ్యై మహాదేవ్యై శివాయై సదృతన్నమః నమః ప్రకృతే భద్రాయై నియతా ప్రణదాస్తాం శ్రీదిల్లీప్రాంబికాయై నమః ముఖే ఆచార్యం సమర్పయామి నమో దేవ్యై మహాదేవ్యై శివాయై సదృతన్నమః నమః ప్రకృతే భద్రాయై నియతా ప్రణదాస్తాం శ్రీదిల్లీప్రాంబికాయై నమః స్నానం సమర్పయామి స్నానాంతరం శుద్ధ ఆచార్యం సమర్పయామి నమో దేవ్యై మహాదేవ్యై శివాయై సదృతన్నమః నమః ప్రకృతే భద్రాయై నియతా ప్రణదాస్తాం శ్రీదిల్లీప్రాంబికాయై నమః వస్త్రైకం సమర్పయామి వస్త్రధారణాంతరం శుద్ధ ఆచార్యం సమర్పయామి నమో దేవ్యై మహాదేవ్యై శివాయై సదృతన్నమః నమః ప్రకృతే భద్రాయై నియతా ప్రణదాస్తాం శ్రీదిల్లీప్రాంబికాయై నమః సువర్ణకంచుకం సమర్పయామి నమో దేవ్యై మహాదేవ్యై శివాయై సదృతన్నమః నమః ప్రకృతే భద్రాయై నియతా ప్రణదాస్తాం శ్రీదిల్లీప్రాంబికాయై నమః దివ్యశ్రీచంద్రం సమర్పయామి గంధస్య వరణంకరణార్థం అక్షతాన్ సమర్పయామి అక్షతైః పుష్పైః పూజయామి హరిద్రం సమర్పయామి కుంకుమం సమర్పయామి సర్వాభరణాన్ని సమర్పయామి అక్షరైః పుష్పైః పూజయామి ఓం భవస్య దేవస్వృత్యై నమః ఓం సర్వస్య దేవస్వృత్యై నమః ఓం ఈశానస్య దేవస్వృత్యై నమః ఓం పశుపతేర్దేవస్వృత్యై నమః ఓం రుద్రస్య దేవస్వృత్యై నమః ఓం ఉగ్రస్య దేవస్వృత్యై నమః ఓం భీమస్య దేవస్వృత్యై నమః ఓం మహతో దేవస్వృత్యై నమః మహాకాళ్యై నమః ఓం మహాలక్ష్మీ నమః ఓం మహాసరస్వత్యై నమః ఓం శ్రీచండీప్రాంబికాయై నమః మహాకాళీ మహాలక్ష్మీ మహాశ్రీ శ్రీచండీప్రాంబికాయై నమః నానావిధఫలఫలపత్రపుష్పాక్షదాన్ సమర్పయామి ధూపం నమో దేవ్యై మహాదేవ్యై శివాయై సదృతన్నమః నమస్తే భద్రాయై నియతా ప్రణదాస్తాం శ్రీచండీప్రాంబికాయై నమః దివ్యపర్వణధూపమాఘ్రాపయామి నమో దేవ్యై మహాదేవ్యై శివాయై సదృతన్నమః నమః ప్రకృతే భద్రాయై నియతా ప్రణదాస్తాం శ్రీచండీప్రాంబికాయై నమః దీపం దర్శయామి భూమదేవానందరం నైవేద్యం ఓం నమో దేవ్యై మహాదేవ్యై శివాయై సదృతన్నమః నమః ప్రకృతే భద్రాయై నియతా ప్రణదాస్తాం శ్రీచండీప్రాంబికాయై నమః తాంబూలం సమర్పయామి నీరాజనం ఆనందకర్పూరమంగళనీరాజనందరయామి నీరాజనానంతరం పుష్పార్ఘ్యం సమర్పయామి నమస్కరోమి హరణవః పార్వతీ పదయే హర హర మహాదేవ హర జాతవేదసేతనవామ సమవరాదీయతోనితహాదివేద తనః పరిషదుర్గాన విశ్వానావేవ సందంతృతార్చిగ్నిః పాచాయనాయుధ్నః కన్యకమాధ్యమిః తన్నో దుర్గః ప్రచోదయాద్ నమో దేవ్యై మహాదేవ్యై శివాయై సదృతన్నమః నమః ప్రకృతే భద్రాయై నియతా ప్రణదాస్తాం మహాకాళీ మహాలక్ష్మీ మహాశ్రీ శ్రీచండీప్రాంబికాయై నమః ఆధారం దేవ వేదోక్త సవర్ణ దివ్య మంత్ర పుష్పాంజనం సమర్పయామి యాన్ గాని బాబాన్ జన్మాన్ కృతాన్ జాతాన్ని తాన్ని ప్రసిద్ధ సర్వదేవ పాపోహం పాపకర్మాహం పాపాత్మ పాప సంభవః గ్రాహిమాన్ గౌర్యాదేవి శరణాగతవత్సల అన్యథా శరణాస్తుమే శరణం మమాస్మాత్ కార్తి భావన రక్షమాం పరమేశ్వరి ఉదక్ సంస్కారాన్ని సమర్పయామి పునః పూజాంజలి సేతు ప్రమాచ్యాదయాన్ని జాపరాం సమీక్షాన్ని ప్రదర్శ్యామి గీతం శ్రావయామి ఆంధోరికానారోహణ అశ్వనారోహణ రాజోపచార ముఖ్యంగా ముఖ్యంగా సర్వంగా పూజాన్ని సమర్పయామి దశ స్మృతాది నామోక్షదా పూజా క్రియాది యోనం సంపూర్ణ దాంధ్యాద్యమం మంత్రహీన క్రియాహీన భక్తిహీన పరమేశ్వరీ పూజితం యాది పరిపూర్ణ అనయాధ్యాన ఆవాహన షోడశోపచార పూజయాది భగవాన్ సర్వాత్మ
यदफलम भगवती सर्वात्मके महाकाली महालक्ष्मी महाश्री स्वरूपिणी श्री जल्दी प्रांबिकाया श्रीयताम ओम तत्सद ब्रह्मार्पणं ब्रह्मार्पणं ब्रह्मणाहुतं ब्రహ్మైవదేన గంతవ్యం బ్రహ్మకర్మ సమాధిన. అందరూ కూడా నేను చెప్పేటటువంటి శ్లోకాన్ని చెప్పండి. నమోదేవ్యై మహాదేవ్యై శివాయై సతతన్నమః నమః ప్రకృత్యై భద్రాయై నియతాః ప్రణతాః స్మతాం. ఈ మనస్సులో అమ్మవారి నమస్కారం చేసుకుని అమ్మవారి యొక్క అనుగ్రహం కలగాలని, మీరు సంకల్పించిన సకల కార్యము ఎందు కూడా సకల విజయాలు కలగాలని, అమ్మవారి యొక్క అనుగ్రహం ఎలవేలలా కలగాలని చెప్పి నమస్కారం చేసుకోండి. హర నమః పార్వతీపతయే హర హర మహాదేవ హర. ఓం నమో దేవ్యై మహాదేవ్యై శివాయై సతతం నమః నమః ప్రకృత్యై భద్రాయై నియతాః ప్రణతాః స్మతాం. ఈ చండీ సప్తశతి అంటే ఏమిటి? ఈ చండీ సప్తశతి అమ్మవారు ఏ విధంగా ఆవిర్భవించారనేది మార్కండేయ పురాణంలో చెప్పబడి ఉంది. ఈ వృత్తాంతం అంతా కూడా మార్కండేయ పురాణం నుంచి ఉద్భవించింది. మార్కండేయ పురాణంలో దేవి మహాత్మ్యంలో ఈ చండీ సప్తశతి అంటే సప్తశతి అంటే 700 శ్లోకాలు. ఈ 700 శ్లోకాలు ఈ దేవి మహాత్మ్యంలో మార్కండేయ పురాణంలో ఉన్నాయన్నమాట. పూర్వమున సురధుడు అనేటువంటి రాజు, సమాధి అనేటువంటి వైశ్యుడు, ఇద్దరు వారిద్దరి సంభాషణ జరుగుతూ ఉండేది. రాజుగారేమో తన రాజ్యాన్ని కోల్పోయి అరణ్యానికి వచ్చేసేసి ఒక ముని ఆశ్రమంలో ఉండేవాడు. తర్వాత అలానే సమాధి అనేటువంటి ఒక వైశ్యుడు అంటే వ్యాపారి, ఆయన వ్యాపారంలో నష్టపోయి ఆయన కూడా అరణ్యాన వచ్చేసేసి ముని ఆశ్రమంలో ఉన్నారు. సరే, వీళ్ళిద్దరూ పరిచయాలు చేసుకుని ఎలా జరిగింది, ఆయన వృత్తాంతం అయినా ఈయన వృత్తాంతం అయినా ఇలా చెప్పుకుంటూ ఉండగా అక్కడ ఆ మునివర్గీయులు వచ్చారు. సరే, వీరిద్దరూ పడేటువంటి బాధను చూసి, అయ్యా మీరు అమ్మవారిని ఆరాధన చేయండి, 3 పాటు ఆరాధన చేస్తే అమ్మవారి యొక్క అనుగ్రహం కలుగుతుంది, తద్వారా మీరు అనుకున్నటువంటి కామ్యములన్నీ కూడా సిద్ధిస్తాయని చెప్పారు. సరే, ఈ అమ్మవారు ఎలా, వాళ్ళు అడిగారు ఈ అమ్మవారు ఏమిటి, ఎలా ఉద్భవించింది, ఎలా ఆరాధన చేయాలి, ఎలా ఏమిటి మొత్తం అంతా కూడా మాకు తెలపవలసిందని చెప్పారు. అప్పుడు ఈ అమ్మవారు ఆవిర్భావం ఎలా జరిగిందంటే, పూర్వమున దేవతలు రాక్షసులు యుద్ధం చేసుకుంటూ ఉండగా దేవతలందరూ కూడా ఓడిపోయారు. ఈ ఓడిపోయిన తర్వాత అమ్మవారిని ప్రార్థించారు. ప్రార్థించగానే ఒక జ్యోతి స్వరూపంగా వచ్చి అమ్మవారు వారి ముందర నిలబడి ఉంది. మహాకాంతివంతంగా ఉంది. ఎవరు ఏమిటి అనేది గడిపోయి, అమ్మవారు నేనే, మీరు నన్ను ప్రార్థన చేశారు కదా అందుకు నేను వచ్చాను అనేటప్పటికీ అమ్మవారు వాళ్ళు జరిగినటువంటి అంటే ఈ రాక్షసుల యొక్క వృత్తాంతం అంతా చెప్పి, అమ్మ మాకు ఆ శక్తి సరిపోవడం లేదు, మీరు యుద్ధం చేసి గెలిపించి లోక కళ్యాణం గావించవలసిందిగా కూర్చున్నాను అనేటప్పటికీ దేవతలందరూ కూడా సరే అమ్మవారు వారి యొక్క విన్నపాన్ని మన్నించి ఆవిడ యుద్ధానికి వెళ్ళడానికి సిద్ధమవుతుంది. సరే, యుద్ధానికి వెళ్ళేటప్పటికి ఒక్కొక్క దేవత ఒక్కొక్క ఆయుధాన్ని వారి దగ్గర ఉండేటువంటి శక్తిని ఇచ్చారు. అమ్మవారు ఇంకా మహాశక్తివంతంగా తయారైంది. ఆ తర్వాత అమ్మవారు మహిషాసురుణ్ణి, చండముండలిని, శుంభ నిశుంభలని, తర్వాత అరుణాసురుణ్ణి ఇత్యాది రాక్షసులందరినీ కూడా సంహరించి లోక కళ్యాణం గావించింది. ఈ వృత్తాంతం అంతా కూడా అమ్మవారు అంటే ఈ సురధుడు, ఈ సమాధి అనేటువంటి ఈ వైశ్యుడు, ఈ మొదలైన ఇక్కడ ఎక్కడి నుంచి అయితే మొదలైందో వాళ్ళ అంటే వాళ్ళ సంభాషణ ఎక్కడి నుంచి మొదలైందో అక్కడి నుంచి ఈ ఆరాధన ఎలా చేయాలి ఇదంతా కూడా చెప్పబడింది. సప్తశతి ఈ 700 శ్లోకంలోనే చెప్పబడింది. అత్యంత మహిమానుతమైనటువంటిది. ఈ దీనికే ఈ 700 శ్లోకాలకి 13 అధ్యాయములు ఉంటాయి. ఈ 13 అధ్యాయానికి మళ్ళీ 3 చరిత్రలుగా సపరేట్ చేశారు. ఒక్కొక్క చరిత్రకి ఒక అధిష్టాన దేవత. ప్రథమ చరిత్రకి మహాకాళి అమ్మవారి అధిష్టాన దేవత, మహాసరస్వతి మహాలక్ష్మి అమ్మవారు మధ్యమ చరిత్రకి అధిష్టాన దేవత, మహాసరస్వతి అమ్మవారు ఉత్తమ చరిత్రకి అధిష్టాన దేవత. ఈ విధంగా విభజించబడి ఉన్నాయి. అలానే ఒక్కొక్క అధ్యాయానికి ఒక్కొక్క మహాహుతి జరుగుతుంది, అంటే హోమం చేసుకునేటప్పుడు ఈ విధంగా జరుగుతుంది. ఈ విధంగా హోమం ప్రక్రియ అంతా కూడా జరుగుతుంది. అలానే ఈ యొక్క వృత్తాంతం అంతా కూడా ఈ దేవి మహాత్మ్యంగా చెప్పబడింది. దీనినే చండీ సప్తశతి అని, మహా దేవి మహాత్మ్యం అని రకరకాలుగా చెప్పబడుతుంటారు. అమ్మవారు కూడా చివరి అధ్యాయంలో ఎప్పుడెప్పుడు చేసుకోవాలి, ఎలా ఏమిటి అని చెప్పంగానే, శాంతికర్మ సర్వత్ర తథాదు సుఖనిదర్శనై గ్రహపీడాస శోగ్రాస మహాత్మ్యం శమయ్యమ. ఎక్కడైతే అశాంతి ఉంటుందో శాంతి కలగడం కోసం అమ్మవారిని ఆరాధన చేయమన్నారు.
దుస్వప్నంలో వచ్చినప్పుడు ఆ దోషాలను తొలగించడం కోసం ఈ అమ్మవారిని ఆరాధన చేయమని చెప్పాడు చెప్పమన్నారు. ఒకటి కాదు రెండు కాదు, మా మనస్సుకి ఎప్పుడైతే అశాంతి కానీ మనసుకి బాధ కలిగినప్పుడు అమ్మవారిని ప్రార్థించడం ద్వారా అమ్మవారి యొక్క అనుగ్రహం అనేది కలుగుతుంది. అమ్మవారిని మనం ఎన్నెన్నో కోరికలు కోరుతూ ఉంటాం, ఆ కోరికలన్నీ కోరుకునే దానికన్నా కూడా ఆవిడ యొక్క అనుగ్రహాన్ని పొందడం అనుగ్రహం కావాలని కోరుకోవడం అనేది విశేషం. అనుగ్రహం కలిగిందనుకోండి అన్ని రకాలుగాను, అంటే ఒకటి కాదు, అంటే చంటి బిడ్డని తల్లి ఎలా అయితే కాపాడుతుంటుందో అలా ఎప్పుడు కాపాడుతున్నది. కోరిక అనుకోండి ఆ కోరిక వరకే ఉంటుంది. అందుకనే అనుగ్రహం శరణాగతి అమ్మవారి యొక్క శరణాగతిని పొందడమే ప్రధానంగా పెట్టుకుంటే అమ్మవారి యొక్క అనుగ్రహం ఎల్లవేళలా పరిపూర్ణంగా కలుగుతుంది. అందుకని భక్తి శ్రద్ధలతో ఇక్కడ హోమం జరిగేటప్పుడు ఈ యొక్క చెప్పేటటువంటి దేవీ మహాత్యాన్ని చండీ సప్తశతిని చక్కగా వింటూ మీ మనసులో ఏదైతే సంకల్పం ఉందో ఆ సంకల్పం నెరవేరాలని కోరుకుంటూ అలానే అమ్మవారి యొక్క అనుగ్రహం ఎల్లవేళలా మీకు మీ కుటుంబాలను కలగాలని ప్రార్థన చేసుకుంటుండండి. ఎవరైతే ఇది వింటారో చూస్తూ ఉంటారో చేసుకుంటారో వారందరికీ కూడా సమమైనటువంటి ఫలాన్ని అందపజేస్తుంది. అంటే మన భక్తి ఇక్కడ ఎంత భక్తితో మనం ఆరాధన చేసుకుంటామో అంత భక్తితో ఇక్కడ చేసుకుంటామో అంత తొందరగా అమ్మవారి యొక్క అనుగ్రహం కలుగుతుంది. అందులో ఎటువంటి సంశయం లేదు. అందుకనే భక్తి శ్రద్ధలతో ఇక్కడ జరిగేటప్పుడు ఆ కార్యక్రమాన్ని అంతా కూడా వీక్షిస్తూ చెప్పేటువంటి శ్లోకాలను అర్థం చేసుకుంటూ అంటే వింటూ అమ్మవారి యొక్క అనుగ్రహాన్ని పొందండి. హర నమః పార్వతీ పదయే హర హర మహాదేవ హర. చండీపురదేవతాయేదం నమః. అశ్వ శ్రీ మహాకాళీ స్వరూపచండీ ప్రథమ చరిత్రస్య బ్రహ్మ ఋషి అనుష్టుప్ ఛంద శ్రీ మహాకాళీదేవత గాయత్రి ఛంద మహాకాళీదేవత అత్యంతగా భిన్నందా శక్త్యాగ్ఞత్వం ఋగ్వేద స్వరూపం మహాకాళీ ప్రీత్యర్థే ధర్మార్థే ప్రథమ చరిత్ర ఆజ్యహమనేవిని యోగ. ఇప్పుడు ప్రథమ చరిత్ర ప్రారంభమవుతోంది. ఈ ప్రథమ చరిత్రకి మహాకాళి అమ్మవారి అధిష్టాన దేవత. ఈ మహాకాళి అమ్మవారిని మనస్సులో ధ్యానం చేసుకుంటూ ఉండండి. అలానే ఈ అమ్మవారిని మనసులో ధ్యానం చేసుకోవడం ద్వారా మనోభీతి తొలగిపోయి ధైర్యాన్ని ప్రసాదింపజేస్తుంది. కొన్ని కొన్ని కార్యక్రమంలో వెళ్ళేటప్పటికీ మనకి మనోధైర్యం సరిపోదు, ఆ మనోధైర్యాన్ని అమ్మవారిని ప్రసాదింపజేస్తుంది. అందరూ కూడా ఈ అధ్యాయం ఈ చరిత్ర అయ్యేంతవరకు కూడా ఓం మహాకాళ్యే నమః అనుకుంటూ మనస్సులో ప్రార్థన చేసుకుంటూ ఉండండి. అలానే ఈ హోమాన్ని వీక్షిస్తూ ఉండండి. అందరూ కూడా అమ్మవారిని మనస్సులో ధ్యానం చేసుకుంటూ నమస్కారం చేసుకోండి. ఓం ఖడ్గం చక్రగదేషాపృఘాం చూలముషుండీం శర శంఖం సందదతీం క్రైస్త్రీణీనాం సర్వాంగభూషావృతాం నీలాస్మదితమాశ్రపాదశకాం సేవే మహాకాళికాం యామత్సోత్సవతే హరౌ కమలజో హంతం మథంకైటభం. ఓం నమశ్చండికాయై ఓం మార్కండేయ వాచ స్వాహ స్వావర్ణ్యశ్వరితనయో యోమనః ప్రచతేష్టమః నిశామయ తదుత్పత్తిం సరాద్గతమః స్వాహ మహామాయానుభావే నిధావన్ మంద్రాదిపః సభవో మహాభాగ సావర్ణ సునయర్వే స్వాహ స్వారోచు చేంద్రే పూర్వం చైత్రమంశ్రథో నామ రాజా భూస్తమస్తమండలే స్వాహ స్వారోచు చేంద్ర పూర్వం చైత్రమంశ్రథో నామ రాజా భూస్తమస్తమండలే స్వాహ తస్య పాలి ప్రజాపుత్ర అనువరుసాన్ బహుశత్రుభూభా కోలాధ్వంసనస్తా స్వాహ తస్యైరభుజిత మత ప్రబలనహ్యోనైరే కోలాధ్వంసవర్జిత స్వాహ తదస్వరమాజాతుభూత ఆక్రాంతస్మాభాగ సహిసా ప్రవాడభి స్వాహ అమాచర్యమృద్రశ్రీర్వరస్వరాత్మహి కౌరవం జాపరంత్రాస్వరేతస్వాహ కుతోమృగాజన సామ్యస్వభూపతి ఏకాకేయ జగ ఏకాకేహయమారోహ్యతికామగహనం స్వాహ తదత్రాశ్రమద్రాక్షేత్రమేత ప్రశాంతత
ప్రశాంతస్వాబ్దాకర్ నమ్మ శోభోత్సాహ తస్వగంజ సకాలం జమన నా తేన సత్కృత ఇతశ్చేతృందస్మిన్ మనవరాజ్మ స్వాహ శోచతే తృతయ సా నత్వరే పాళి దంబురమయా హిరంబ్రహ్మస్వాహ పద్భృత పాళిత నవ నజానే స ప్రధానం ఈశ్వర హస్త దామత స్వాహ మమ వైరవేషయాద కానుభోగా నప్రతిష్ఠతే ఏమానగదాంచం ప్రసాద నరభోజై స్వాహ అనవృత్తం ధ్రమంజే కరుణవంజన్యహమే భృదాం రసం యగ్వై శైలే కురద్ సతం యయం స్వాహ సంజిత్యంఘోషగమిష్యతి ఏదచ్చాన్యచ్చతమాధపార్థ స్వాహ తత్ర విప్రాశమాభాషవేషమేకం దశా సపృష్టస్థరికత్వం భోయితశాగమనేత్రక స్వాహ సచోగైకస్మాదం ధర్మణా విలక్ష్యతే ఇత్యాకన్యవదస్య సబోధే ప్రయోజితం స్వాహ ప్రత్యవాదం ప్రశ్యామృతం స్వాహ వైశ్యవాచ స్వాహ సమాధర్నామ విశ్వామ పునర్ధనాంకులే స్వాహ పుత్ర దారేర్నరస్తాహ విహే నే పుత్రే రాధాయమే ధనం స్వాహ పణమభ్యాగత దుఃఖినేశాతే భవన్ నవేద్ మిత్రాణ కుశలాకృషాత్మకాం స్వాహ పడతు ప్రవృత్తిం సజనాదారాంతా కిన్ని దేశాంగ్రేక్షం సాంపదం స్వాహ కదం దేకన సదృతాదృతా క్రిమే సదా స్వాహ రాజోవాచ స్వాహ తేరిండస భవానుధై పుత్రధారాధిభిర్ధనై స్వాహ తేషు గింభవదశ్రేహ మనబద్ధాజమాన స్వాహ వైశ్య ఉవాచ స్వాహ ఏమేద్యథాప్రాహ భవాన్ స్మద్గతం వచ స్వాహ కింకరోమి నమద్ధాదమం వినిష్ఠతాం మనః ఈసంచపి దుస్నేహనలబ్ధైరాకృత స్వాహ పదస్వదన హార్దహార్దేష్వే మనః కిమే దన్నా విజానామి జానన్ బ్రహ్మామితే స్వాహ ఎత్రే ప్రవణంజిత్తం విఘ్నేష్వంధుషు తేషాం కృతే మే నిశ్వాస దూర్మన సంజాయితే స్వాహ కరోం కిం యన్న మనస్తేష్ ప్రేషనిష్ఠనం స్వాహ మార్కండేవాచ స్వాహ తతస్సౌతమ్మునం సమవస్థిత స్వాహ సమాధిర్నామ విశ్వ సచపార్థవత్మృత్వాదోయధాన్యాధారం సమితం స్వాహ ఉపవిష్ణుగదా కాచిచక్రధర వైశ్యపార్థవో స్వాహ రాజోవాచ స్వాహ భగమనస్తామహం పృచ్చామి ఏకమదత్సదత్స్వాహ దుఃఖాయుర్మే మనస సచిత్తా హితదామిన మమత్వంగతరాజస్య రాజ్యాంగే శుక్లేష్ స్వాహ జానతపైధాజ్ఞమే ధర్మణి సత్తమ అయంజనగతపుచ్చరి దారై భృత్యేస్తథోంజిత స్వాహ సదరేణి సంచక్తశ్రుతహార్ది తథాప్యదే ఏవమేకదానవాప్యంత దుఃఖితౌ స్వాహ దుఃఖదోష విషయ మమత్తాకృష్టమానసౌ తత్కమే తన్మహాభాగ యన్మోహ జ్ఞానోత్సాహ మమా సచభోచ్చేషావే గాఢస్మృతా స్వాహ ఋషిర్వాచ స్వాహ జ్ఞానమస్తి సమస్తం దోర్విషయోచరే స్వాహ విషయాశ మహాభాగ్యాది పృథక్ పృథక్ దివాన్ధాపణ్యాం స్వాహ ఏదైతే ప్రాణిదృష్టయ జ్ఞానినామలేన కేవలం స్వాహ యతో జ్ఞానసర్వే పశుపక్ష మృగాదయ జ్ఞానంతం మనుష్యాణం ఎత్తేషాం మృగపక్షిణాం స్వాహ మనుష్యాణం ఎత్తేషాంతర్యమన్యతథోభయో జ్ఞానే సీతాన్ పతంగాన్ ఛావదిషు స్వాహ కరమోక్షా తాన్మోహాత్ పీయమానపక్షి మానుషామ వ్యాఘ్రతాభిలాషాన్ స్వాహ లోభాత్ ప్రత్యుపకారాయ వేదాన్ గిడపశ్యతి తథావర్తే మహోకర్త నిపాతదా స్వాహ మహామాయా ప్రభవం సంసార స్థితికారణం కర్ణాత్ర స్మహకార్య యనిద్రా జగత్పదే స్వాహ మహామాయా హరిచతయా సమ్మోహ్యతే జగత్ జ్ఞాననామ చేతాంసి దేవీ భగవతి సా స్వాహ బలాదాకృష్య మహాజ మహామాయా ప్రేక్షతి తయావసరి దేవసరం స్వాహ సైషా ప్రదన్నా ప్రధానం సైషా ప్రసన్నాదానుభవతిముఖే సావిద్యాపరామక్తిర్హేతుభూతాసనాథని స్వాహ సంసారబంధహేతు సైవ సర్వేశ్వరి శ్రీ స్వాహ రాజోవాచ స్వాహ భగవన్ కావిదాదేవి మహామాయ అదియం భవాన్ స్వాహ ప్రవీతిగతాకర సాకర్మాస్యాశ్రకింజా యత్మభావాచాదేవేత్స్వరూపాయుద్భవా స్వాహ తత్సర్వం శ్రోతమిచ్చామి తత్వాబ్రహ్మవిదాంబర స్వాహ ఋషిర్వాచ స్వాహ నిత్యవిధా జగన్మూర్తస్తయా సర్వమిదంతతం స్వాహ తథావిధ బహుధా శ్రీతాం మమ దేవానాంకార్య సిద్ధ్యర్థమావద్భవితుధాయుధ స్వాహ ఉత్పనేత ఆలోక్యశానిత్యాపి జీవిధీయతే యోగ్రతృజగచ్చే కారణవీకృతే స్వాహ ఆస్తీర్యశేషమభజత్ కల్పాంతే భగవాన్ ప్రభు తదాత్వంసర గురుఖ్యాతో స్వాహ విష్ణుకర్ణమనోద్భుత హంతం బ్రహ్మ అనుముచితౌ సనామిక విష్ణుస్త బ్రహ్మ ప్రజాపతి స్వాహ నిద్రాంతమేకాగ్రవ్యస్థోధనాహరేత్ కృతాలయాం స్వాహ విశ్వేశ్వరిధాత్రిణీ స్వాహ నిద్రాం భగవతులాంత ప్రభు స్వాహ బ్రహ్మవాచ స్వాహ సంస్వాహాత్మసాత్మకా స్వాహ సుధాత్మక్షరచేత్రమాత్రాత్మకాస్త అర్ధమాత్రాచార్యా విశేషస్వాహ త్వమే సంధ్యాత్రేత్వేజనైపరాయేదార్యదేవేదృతేజగత్స్వాహ త్వయత్పాలయదేవిత్వమత్సంతిపద విధృష్టౌసృష్టి రూపాత్మస్థితిరూపాజపాలనే స్వాహ తథా సంహృతి రూపాంతే జగతోజన్మయే మహావిద్యా మహావిద్యా మహామాయా మహామేధ మహాశ్రీ స్వాహ మహామోహజభూతి మహాదేవి మహాశ్రీ ప్రకృతిస్వం హి సర్వస్య గుణత్రయ విభావిని స్వాహ కాళరాత్రి మహారాత్రి మోహరాత్రి సుధారణ త్వం శ్రీ స్వమి స్మృతం హే సముద్ర బోధలక్షణ స్వాహ లజ్జా పుష్టిస్థాతిష్ఠాంతరే చ ఖడ్గరీశూలనే గౌరాగదని చక్రణి స్వాహ శంఖిణీ చాపి బాణభుండీ మృగాయుధ సౌమ్యా సౌమ్యతరాశే సౌమ్యభ్య సుతంద్రీ స్వాహ పరాపరాణం పరమాత్మే పరమేశ్వరి యచ్చ కచిత్ పచిత్వస్త సతసత్వ అఖిలాత్మిక స్వాహ
तस्य सर्वस्य यासित सातंगेस्तु ईसमया या त्वयाजगत्सष्टाजगत्पाचित्यजगत्स्वाहा स्वपरित्रा सन्निधस्तांस्तद्महेश्वरः विश्वश्रेरग्रहणमहामीशर एव स्वाहा कारितास्ते दशसाङ्गस्तोत्रं शिक्तिमान् भवेत् सात्वत्थं प्रभावे स्वरदारे देवसं सदा स्वाहा मोहयतुर् दाधर शास्त्रो मृगेण भव प्रबोधन्य गत्सा विनीता वच्चतार्घ स्वाहा बोधस्य कृते तामस्य अन्तमेतो महाद्रव स्वाहा विशर्वाज स्वाहा यमं सुता ददा तामसे तर्वे सा स्वाहा इष्टः प्रबोधनार्थाय हन्त मदगेण भव नेत्रासुराजगा हृदयभ्य सदार स्वाहा निर्गम्य दर्शन स्वप्नभणा विकजन्मनः कृतस्य जगन्नाथस्तयां कदरादन स्वाहा एकार्णवेहेना ददत् सृजेतौ मदगैरवदरात्मना विजयक्रम स्वाहा क्रोधरक्तः क्षणाद्यं ब्रह्मान जनिताद्यमो समुत्थाय दत्ताभ्यां विधे भवान हरि स्वाहा पंचवर्णरात्रा बाहु प्रवर्णव भो तावत्त महामाया विभूत स्वाहा उत्तमदस्मृत रीता स्वाहा श्री भगवान वाच स्वाहा भवेदाबुष्ट मुझाव स्वाहा गमन्येन वरणादेतावृद्धम स्वाहा ऋषिर्वाच स्वाहा वंचिताभ्यामितमापमयं जगत्स्वाहा विलोक्यताभ्यां भगवान कमलेक्षण आवांजनेत्रता स्वाहा ऋषिर्वाच स्वाहा तथे चुक्ता भगवता शंखचक्रता बृद कृता चक्रेण वीक्षण जगने सरस्वती स्वाहा एवमेषा ब्रह्मणा संस्था स्वयं प्रभाव सैदेव्यास्व भूयश्रृणु वदामि ते ऐं ओं स्वाहा अंदर नमस्कार चुस्कें ओं नमो देव्य महादेव्य शिवाय सतत नम नम प्रवृत्ये भद्राय निहिता प्रणदास्पदां सांगाय सपरिवाराय सवाहनाय सायुधाय सशक्तिकाय वाग्भविजाष्ठात्रे श्री महाकाली देव्यै नागवल्लेदरद्वयुतां सकुंकुमपुष्पाक्षतैरभ्यर्चतां सकृतम् इमां नारिकेलबलं महावतं समर्पयामि नमः स्वाहा माता महाराज्ञे की जय हर नमः पार्वतीपतये हर हर महादेव अस्य श्री महालक्ष्मी स्वरूपचण्डे मध्यमजलकृत्य विष्णु ऋषे विष्णुक्षिद महालक्ष्मीर्देवता दुर्गाबीजं शाकंभरी शक्ति वायुस्तुतं यजुर्वेदस्वरूपं महालक्ष्मी प्रीत्यर्थे यजमानानां अर्थार्थे मध्यमचरित्र आद्य हवने वियोगः इंदाक प्रथम चरित्र अयिपोयिंदि प्रथम चरित्रलो ओकटे अध्यायं उंटुंदि इप्पुडु मध्यम चरित्र प्रारंभमवुतोंदि ఈ మధ్యమ చరిత్రకి మహాలక్ష్మి అమ్మవారు అధిష్టాన దేవత. ఈ అమ్మవారిని మనసులో ధ్యానం చేసుకున్నంతనే మనకి అలక్ష్మి పరిహారం అయ్యి మహాలక్ష్మి యొక్క అనుగ్రహం కలుగుతుంది. అలానే సకల దారిద్ర్య బాధలన్నీ కూడా తొలగి అమ్మవారి యొక్క అనుగ్రహం వలన సకల భోగభాగ్యములు కూడా సంభవిస్తాయి. అలానే మన గృహాల ఎందు వ్యాపారం ఎందు శుభ కళ్యాణ పరంపర కూడా అభివృద్ధి అవుతుంది. అందుకని ఈ చరిత్రలో రెండో అధ్యాయం మూడో అధ్యాయం నాలుగో అధ్యాయం ఈ మూడు అధ్యాయములు ఉంటాయి. ఈ మూడు అధ్యాయములు మధ్యమ చరిత్ర అంటారు. ఈ మధ్యమ చరిత్రకి మహాలక్ష్మి వారి అధిష్టాన దేవత. అందరూ కూడా మనస్సులో ఓం మహాలక్ష్మి అయిన మహా అనుకుంటూ మనస్సులో అనుకుంటూ ఈ హోమాన్ని వీక్షిస్తూ ఉండండి. హర నమః పార్వతీపతయే హర హర మహాదేవ హర. ఇప్పుడు అమ్మవారిని మనస్సులో ధ్యానం చేసుకుంటూ నమస్కారం చేసుకోండి. అక్షస్రక్పరశంగదేశకులశం పద్మంధున కుండికాం దండం శక్తిమసించి చర్మజలజం ఘంటాం శ్రాభాజనం శూలం బాశసుదర్శనే చ దదతీం హస్తై ప్రవాళ ప్రభాం సేవే శైర్యమవర్తనేమిహ మహాలక్ష్మీం సరోజస్వాం. ఓం నమశండికాయి ఓం హ్రీం ఋషిర్వాచ స్వాహ దేవాశ్రమోద్యుతం పూర్ణం పుర మహేశ్వరానామే దేవానందరే స్వాహ తత్రాధ్రై మహావీరి దేవి సంధ్యం ప్రాజతం దిత్వాదకాదేవానింద్రభూన్ మహిషాధుర స్వాహా తథ ప్రాజా దేవా పత్ని ప్రజాపతం పురస్కృతి గదాసత్రేశరధ్వజౌ స్వాహా యథాశాదేశం తదయాఖాధర దేవాభివస్రం స్వాహా దూరేంద్రాజీంద్రనా యమస్య వర్ణస్ అన్య శాంత్యాధికారాధ స్వయమేవాధితిష్ట స్వాహా స్వర్గానిరాకృతాశ్రవే దైన జగనాభి విచరతి మహిషేంద్రాత్మన స్వాహా ఏదత్తరాజేషితం శరణ్యపరస్మాస్మస్వాం స్వాహా విత్తనం దేవానాం చకారకోపురీకరణ స్వాహా తదోదికోపర్ణశక్రవదనాథ నిశ్చక్రామ తేజ బ్రహ్మణశంకర స్వాహా అన్యేషాం దేవి దేవానా చక్రాదీనా శరీర నిర్గతంతో మహతైక్యం సమగచ్చత స్వాహా అదేవిధ జ్వలంతమివృతం దదృష్టే శ్రాసత్ర జ్వాలా వ్యాప్తకంద్రం స్వాహా అతులంతత్ర దత్తేజ శరీరజం ఏకస్తము నారి వ్యాప్తలకంద్రేంద్రుషా స్వాహా
ತದವೋಚಾಮಂದಿರ ಸೇನಾ ಜಯಜನು ಘಂ ಯಾಮಿಯನ್ ಜಾಭವನ್ ಕೇಶ ಬಾಹುವಶ್ರೀ ಸಾಸ್ವಾಹ ಸೌಮ್ಯನ ಸ್ತ್ರೀ ಯುಗ್ಮುಧನ್ ಜೈತ್ರೇಂಜ ಭವದ ಪಾನ ನೇತ್ರಂಗೌರ ನಿಂಬಸ್ತದ ಭವಸ್ವಾಹ ಬ್ರಹ್ಮಣ ಸ್ಥಿತ ಅಪಾದಂಗಲ್ ಯೋರ್ಕದ ಸಾ ಅದು ನಾಂದಿಕರಾಂಗಲ್ ಕುಬೇರ ಜನ ಸ್ವಾಹ ಸಸ್ಯಾಸಂತ ಸಂಭುದ ಪ್ರಾಜಾಪ ಜೈನ್ದ ಸಹ ನಯನತ್ರ ಸಹ ಭಾಗದ ಸಾ ಸ್ವಾಹ ಭವಸ್ರಣಾವರಣ ಸಹ ಅನ್ಯೇಷಾಂ ಚೈವ ದೇವಾನಾಂ ಸಮಸ್ತಾಂ ಸ್ವಾಹ ತತ್ ಸಮಸ್ತ ದೇವಾನಾಂ ತೇಜೋ ರಥಸ್ವಾಂ ತಾಂ ವಿಲೋಕ್ಯಮಂತಂ ಪುರಾ ಬಹುರಾ ಮುಷಾರ ದಾಸ್ವಾಹ ಶೂಲಂ ಶೂಲಾದಿ ನಿಷ್ಕೃಷ್ಯ ತದೋ ದಸೇಪನಾ ಕತೃಗ ಚಕ್ರಂಜ ತತ್ವಾರ ಕೃಷ್ಣ ಸಮುಚಾರ್ಯ ಚತುರ್ಕೃತ ಸ್ವಾಹ ಶಂಖ ಚವರ್ಣ ಶಕ್ತಿ ನೃದೋ ದಶಹದಾಜನ ಭಾರತೋತ್ಥಾನ ಸಮ ಬಣ್ಣಪುರ್ಣೆ ತಥೇಷಧಿ ಸ್ವಾಹ ವಜ್ರಬಂಧ ಸಮುತ್ಪಾರ್ಚ ಕಲುಷಾದ ಅನುರಾದ ಮೃದೋ ದಸೈ ಸಹಸ್ರಾಕ್ಷ ಗಂಡಾ ಮೈರಾವತಾದ ಗಜಾತ್ ಸ್ವಾಹ ಕಾಳದಂಡ ಜಮದಂಡಂ ಪಾಶಂ ಜಾಮ ಪರ ತದೋ ಪ್ರಜಾಪತಿ ಸಾಕ್ಷಿಪಾಲ ತದೋ ಬ್ರಹ್ಮ ಕಮಂಡಲ ಸ್ವಾಹ ಸಮಸ್ತ ರಾಮ ಗೋವಿಂದ ರೇಷ್ಮಿಂದು ಭಾಕರ ಕಾಳತತ್ವಾನ್ ಕೃತ್ಯ ಸೇ ಜರ್ಮ ಜರ್ಮ ಸ್ವಾಹ ಕ್ಷೀರದಸ್ಯ ಮನಮಹಾರಭಜನಾಮ್ರೆ ಚೂಡಾಮಣಿ ತಾದುವಿ ಕೊಡಲೇ ಗಡಗಾರ ಸಹ ಅರ್ಥಚಂದ್ರತಾಶುಭ್ರಂ ಕೇಯುರಾನ್ ಸರ್ವಭಾಷು ನೋಪುರೌಮ್ಯಮೇ ಗಮನತ್ವಂಸಾಹ ಅಂಗಲೀಕರತನ ಸಹ ಸಂಗ್ಲೇಶ ವಿಶ್ವಕರ್ಮಾದೃಶಿ ಪರಶಂಚಾದರಸಾಹ ಅಸ್ತಾನೇನೇಪಾಂತಥಾಭ್ಯದಿತಂ ಶರಂ ಅಂಬಲಾನಭಂಗಜಾಮಾಲಾನ್ ಶಿರಸ್ವಾಹ ಅದಜ್ಜಲಿಶೋಭನ ಹಿಮಭಾನ್ವಾಹನ ವಿಧಾನ ಸ್ವಾಹ ದಾಶೂನ್ಯ ಪಾರವಾತರಧನಾಧಿಪ ಶೇಷಸ್ತರ್ವಣಾಕೇಶ ಮಹಾಮಿ ವಿಭೂಷಣ ಸಹ ನಾಗಾರ ದತ್ತೈಮಾಂ ಅನ್ಯರ್ವಿತರತೆ ವಿಭಿನ್ನೈರಾಧೈ ಸದಾಸ್ವಾಹ ಸಮಾನಾದ ಸಮಾನಿತಾನಾಧಾಕ್ರಾಂತ್ಯಾಮ್ರಾಮ ಅಂದರೂ ಕೂಡ ನಮಸ್ಕಾರ ಚೇಸ್ಕೊಂಡಿ ಓಂ ನಮೋ ದೇವ್ಯೈ ಮಹಾದೇವ್ಯೈ ಶಿವಾಯೈ ತನ್ನಮಃ ನಮಃ ಪ್ರಕೃತ್ಯೈ ಭದ್ರಾಯೈ ನಿಯತಾ ಪ್ರಣದಾಸ್ಪದಾಂ ತಾಂಗಾಯೈ ಸಪರಿವಾರಾಯೈ ಸವಾಹನಾಯೈ ಸಾಯುಧಾಯೈ ಸಶಕ್ತಿಗಾಯೈ ಲಕ್ಷ್ಮೀ ಬೀಜಾಧಿಷ್ಠಾತ್ರೀ ಶ್ರೀ ಮಹಾಲಕ್ಷ್ಮೀದೇವ್ಯೈ ನಾಗವಲ್ಲೀ ದಲದ್ವಯುತಾಂ ಸಮೂಷ್ಪಾಕ್ಷದೇರ್ಭ್ಯರ್ಚತಾಂ ಸಕೃತಿಂ ಮಾಂ ನಾರಿಕೇಲಫಲಂ ಮಹಾಭುಧಿಂ ಸಮರ್ಪಯಾಮಿ ನಮಃ ಸ್ವಾಹಾ ಹರ ನಮಃ ಪಾರ್ವತೀಪತಯೇ ಹರ ಹರ ಮಹಾದೇವ ಹರ ಓಂ ನಮಶಿಂಡಿಕಾಯಿ
ஓம் ஓம் நமசிண்டுகாயை ஓம் ஸ்ரீம் ரிஷிர்வாஜ ஸ்வாஹா ஹஞ்சமான தச்சோலோக மகாசிரா சேனானேஷ்வரோதாம்பிகாஸ்வாஹா தேவீஸ்வர வருஷன் நவவருஷதபரேத்திர யுதா மேருகிரந்தோயவர்த்தோயாஹிதாதோதேவிலே விஷரோத்கரா ஜகானதகாபாரந்தாரன் சிவாஜனான் ஸ்வாஹா சிச்சதனசாதமர்ச்சிதம் வியாஜதேவிகாந்தம் சின்னதன்வான் வருஷகை ஸ்வாஹா தச்சன்னதன்வாதாஸ்வதாரதி அபியதாவதான் தேவீங் கடிகதர்மதரோஸ்வாஹா சிம்மமாஹிகண்டாரிமூர்னி ஆதிகாணபுதேவிவேகவான் ஸ்வாஹாஸ்யாஹரியோபுரபுபாலமந்தனோஜகோபாதனோச்சனஸ்வாஹா விக்ஷேபதிரகாலியா மகாசிரா ஜாஜவல்யமானம் தேஜோபிரமம்பராத்ஸ்வாஹா துஷ்டாதாச்சந்தேஷுலம்சிதா தச்சோலம்சிதாதேனீதமாதரஸ்வாஹா ஹதே தஸ்மின் மகாவீரிய மகேஸ்வரமோதௌ ஆதிகாமகதாரோடு சாமரதஸ்ராதம் ஸ்வாஹா சோமசக்தும் மோதாத தேவியா சமுகாததும் ஹுங்காராபேதாம் பபோ வாதயாதம் சனிஷ்மபான் ஸ்வாஹா பக்னான் சக்தி நிர்மிதான் திருஷ்டா கிருதமன்விதா சிக்ஷாபியாவின் சுவலம் பானே சதவிதாச்சன ஸ்வாஹா சமஸ்வதி கஜகும்பா நரேசுதா பாவயுத்தேன தைரோச்ச சிதாரணா ஸ்வாஹா யுச்சமான தஸ்மா நாகான்மஹிங்கதௌ யுதாதிதம் பிரஹார ரிதாரணை ஸ்வாஹா உதோ வேகாத்கமுற்பத்தி நிர்பச்ச மிருகாரணா கரப்பிரஹார சிறை சபரத கிருதகிரும் ஸ்வாஹா உதகிரசத தேவியா சலாட்சதுபரிதா நந்தபுரிசரீஷே கிரால சிறுவாதத ஸ்வாஹா தேவி கிருதாகதாபதை சொன்னயாமதோதம் பாஷ்கரம் பிந்து தாமிரதாந்தகம் ஸ்வாஹா உக்ராஸ்திமக்ரவீரியஞ்ச ததைவ மகாஹனு ரிணேத்ராதிரிகான பரமேஸ்வரி ஸ்வாஹா விடாலாஸ்யாத் பதயாமாசவைத்ர துர்தரம் திருபுஞ்ச போஜரநீயக்ஷயம் ஸ்வாஹா ஏம் சங்கீமானேஜாத்ர மாஹியன் திரௌமி தாதியாமாத்தான் கணன் ஸ்வாஹா காஞ்சித் தொண்ட பிரகிரக்ஷேபை ஸ்தாபரான் நாங்குலுதார்த்தான் சங்கீங்காபியான் விருதாதரன் ஸ்வாஹா வேகேன காஞ்சனான் நாதன பிரவணேன ச விஸ்வாதமேனான் பாதயாமாத் போத்ரே ஸ்வாஹா நிபாத்ய பிரபேதாவதுதர சிம்மம் மந்த மகாதேவியா கோபஞ்ச கிருதவம் பிகா ஸ்வாஹா சோபகபான் மகாரிய கிருதக்ஷண மகேத்ராத் ரிகாபியாம ஓ அந்த கூட நமஸ்காரம் தீஸ்கோண்டி ஓம் நமோ தேவியை மகாதேவியை சிவாயை ததன் நம நம பிரவர்த்தை பத்ராயை நிகதா பிரணதாஸ்பதாம் காங்காயை தபரிவாராயை தவாஹனாயை சாயுதாயை சசக்திகாயை அஷ்டாவிம்சதி வர்ணாத்மிகாயை ஸ்ரீ மகாலட்சுமி தேவியை நாகவல்லிதலத்வயுதாம் சகமுபுஷ்பாட்சிதேர்ப்பர்ச்சிதாம் சகிருதம் இமாம் மதுபுஷ்பம் மகாவதம் சமர்ப்பயாமி நம ஸ்வாஹா ஹர நம பார்வதேவதயே ஹர ஹர மகாதேவ ஹர ஓம் நமசிண்டிகாயை ஓம் ஹைம் ரிஷர்வாஜஸ்வாஹா சக்கராதயசிரகணாநேதேதி வீரியேதஸ்மிந்தராத்மனிசராரிபரேஜ தேவ்யா தான் திஷ்டுவ பிரணதனமிருஷரோதராம்சாவாக்பே பிரஹர்வல்கோத்கபஜாரதே ஹா ஸ்வாஹா தேவியாஜயாததிரஜம் ஜகதாத்மசக்தியா நிஷேஷதேவகணயுக்ததமோகமூர்த்தியா தாமம்பிகா மகலி மகர்ஷிதேவ போஜ்யாம்பத்யானதாஸ்மவித தாதுஷ்வானிதான ஸ்வாஹா யஸ்யா பிரபாவதலம் பகவான் அனந்தோ பிரம்மா ஹரஸ்ய நஹி வக்துமலம் பலஞ்ச சாஜண்டிகாஹில ஜகத் பரிபாலநாய நாசாயி தாசுபவசிமதங்கரோது ஸ்வாஹா யாஸ்ரீ ஸ்வயம் சுகிருதினாம் புவனேஸ்வலக்ஷ்மே பாபாத்மனாம் கிருதயாம் ஹிருதயேஷு புத்தே சர்தா சதா அங்குலஜன பிரபவஸ்ய லஜ்ஜாதான் தாநாஸ்ம பரிபாலய தேவி விஸ்வம் ஸ்வாஹா கிம் வர்ணயாமதவரோமிதஞ்ச வேதத்கிஞ்சாதி வீரியமதிருக்ஷே காரிபூரி கிஞ்சாஹ வேஷிதாந்தவாத்புதானி சர்வேஷு தேவீஸ்வர தேவகநாதிகேஷ ஸ்வாஹா ஹேதசமசிருதாந்தகநாவிதோஷை ஜாயதே ஹர ஹராதிபிரப்யவாராம்
சர்வாசிரியாக்கிரமிதம் ஜெகதம்சபூதம் வியாகிருதாக மகாபிரகதஸ்மாஜா சுவாஹா யஸ்யா சமஸ்ததிருதா சமதேரணேன தத்வம் யாஜகரேஷபகேன தேவி சுவாஹா ஸ்ரீ பிதிருணத்தே திருச்சாரியசே தமதேவஜனை சுதாஜ சுவாஹா யா முக்தே தர்வஜஞ்ச மகாவிரதாத்மபியஸ்விதே சுமிதேந்திரியதத்வதாரைஹி மோக்ஷார்த்தவேரும் மனிபிரஸ்தமஸ்தோஷைர் வித்யாசிதா பகவதி பரமாஹி தேவி சுவாஹா சப்தாத்மிகா சுபிநர்கிதிஷானதானமுக்கியதரம்யா பத பாடவதாந்த சாம்நாம் தேவி திரையை பகவதே பவபாவனாய வார்த்தாசி சர்வதாம் பரமார்த்தஹந்திரி சுவாஹா மேதாதி தேவிதாக்கிரசாஸ்திரதாரா துர்கா துர்கபவதார்கங்கா ஸ்ரீகைர பாரதே கிருதாதிவாதா கௌரி தமேஷ முருகது பிரதிஷ்டா சுவாஹா ஏகத் சாதமனம் பிரபோர்ண சந்திரபிம்பான காரகரகோத்தம காந்தி காந்தம் அத்தியுதம் பிரபுத மாத்திர சாதாவை வக்தம் லோகதாவை சாத்திரேன சுவாஹா திருஷ்டாதி தேவகுதம் பிரேகிரார புத்தியட்சாங்கத தச்சவியன தத்யா பிராணான் மமோஜ மகேசுதை பங்கேர்ச்சி விதேகுதாந்த தரிசனேன சுவாஹா தேவி பிரசித பரமா பவதி பவாய் சத்யோ விராஜித கோபதி கிராணி விஜாத்தமேதேதமேதம் மகிஷாதரஸ் சாஹா ஏதம்மதாஜரமதேந்திரான் தேஷாந்த தேஷாந்தி தர்மவர்க தன்யாசேவிரதாபுத்தாராயாந்தாபிதாபவதி பிரசன்னா சுவாஹா தன்யான தேவ சகலாசேரிமனஞ்சாதி கரோதி சுவர்க்கம் பிரியாஜிதோபவதி பிரசாதாலோகத்யேவிரதான் சுவாஹா துர்க்கே ஸ்மிருதா ஹரதிபேதமசேந்தோஸ்வஸ்தை ஸ்மிருதா மதிபதேவ சுபான் ததாசி தாரித்ய துக்கமயஹாரணிகாத்துதன்யாசர்வோபகாரகரணாய சதார்த்தவித்தா சாஹா ஏபிரஹதைர் ஜெகதுபை ஜெகந்த தைதே குர்வந்த நாமராஜராஜ்பாபம் சங்கிராமம் பதகம் தேவம் பிரியாதபத்தே துணமிதான் வினந்த தேவி சாஹா துஷ்டை கண்ணோதை பிரகரோதிர்வாதராஜபிரகணோசிரம் லோகான் பிரியாதிர்வோசிரபூதாய்த்தமதிர்பூதி தேஷ்மிதாத்தி சாஹா கட்க பிரபானிகரவிஸ்மரணை சுதோக்கை சுலாக்ரகாந்தே நவஹேன திருஷோசிராணாம் என்னாகதாவிரியமன் கண்டயோக்யானந்த விலோகிதாந்ததே தத்சாஹா துர்வர்த்தவர்த்தசவனம் தவதேவிசீலம் ரூபந்த தைதே தவஜஞ்சபதஞ்சமன்யை வீரியஞ்ச ஹந்திரஹுதய விபரக்கிரமாணாம் வைரிஷ்வபிரகதேதயாத்வேத்தம் சுவாஹா கேனோபமாபவதே பராக்கிரமஸ்ய ரூபஞ்ச சத்ருபை காரியத்தை ஹாரிகுத்ர சித்தே கிருபா சபரநிஷ்டதா திருஷ்டா தயே விதைவர தேவமத்ரியே விஸ்வாஹா த்ரைலோக்கியமேதகல பிராசனே நேத்ராதந்தயா சபரமூர்த்தனி தேவி ஹத்வா நீராதிபம் நிருபகநாபயோ வாசமஸ்மாகம் ராரிபவன் நமஸ்தே ஸ்வாஹா சுரைநபாயிவாயிர்கேனஜாம்பிகே கண்டாசனே நபாயஜ்ஜானசனே சுவாஹா பிராச்சான் ரக்ஷதே ஜனிகே ரக்ஷதக்ஷணே தான நேநாத் சுரதுத்திரஸ்ய அந்தசேஸ்வரி ஸ்வாஹா சௌமியானியானுபாந்திரேத்யவிதிதே யார் ஜாதகம் தேரிக்ஷாஸ்மந்தசபவம் சாஹா கர்கசுலகதாதீன் யான் ஜாஸ்திரந்தேபிகே கரபலவசிங்கதேரிஸ்மாரக்ஷதரு சாஹா விசிர்வாஜ சாஹா யம் சாஸ்திரை தேவிகே சபேன் நந்தனோத்பவைஹே பரிச்சாதகதாதிரிதாகந்தாரிலே பிரேஹி சுவாஹா பக்தியாசமஸ்தேதுகேர்த்துபை சுதூபுதா பிரதாதுதி சமஸ்தான் பிரதான் சரான் சுவாஹா தேவி வாஜ சுவாஹா பிரியதாந்திரஜா சர்வ எதஸ்மத் அபிவாஜிதம் சுவாஹா தேவா ஊச்சு சுவாஹா பகவத் ஜாகிர
ಜಾಪಿಸ್ಮಕಮಹೇ ಶ್ರೀ ಸಂಸ್ಕೃತ ಸಂಸಾಧನ ಹಿಂದಸ್ವಾಹ ತಸ್ಯ ವಿತ್ತರ್ಜವೇ ಧನದ ರಾಜಸಂಪದಾಂ ವರ್ಧಯತು ಪ್ರಾಣನಾತ್ಮವೇ ಧಾಸೃದಾಂ ಗೇ ಸ್ವಾಹ ವಿಶಿರ್ವಾದ ಸ್ವಾಹ ಇತಿ ಪ್ರಸಾದ ದೇವೇ ಅಂತಗತ ವರ್ಧ ತಥಾತ್ಮನಃ ಇತ ಚಿತ್ತಾ ಭಕ್ತ ದರ್ಗಾಲಿ ಭವ ಅಂತಂದ ಸ್ವಾಹ ಇಚ್ಛೆ ದಕ್ಷ ಸಂಭೂತ ಸಂಭೂತ ಆಯುಧಾಯ ಬ್ರಾ ದೇವಿ ದೇವಿ ಶರೀರೇಭ್ಯ ಜಗತ್ ತ್ರೈದೇಶ್ನೆ ಸ್ವಾಹ ಪುನಶ್ಚ ಗೌರಿ ದೇಹಾತ್ ಸಾಧ ಉದ್ಭೂತ ಆಯುಧ ಬಹುದು ತಥಾ ಇದು ಶ್ರದೇಚಾನಾಂ ತಥಾ ಶುಂಭ ಶುಭ ಸ್ವಾಹ ರಕ್ಷಣ ಆಯುಧ ಲೋಕಾನಾಂ ದೇವಾ ನಮಕಾರಣಿ ತಕ್ಷಣ ಆಖ್ಯಾತ ಯಥಾ ಕಥಯಾಮದೇ ಹ್ರೀಂ ಓಂ ಸ್ವಾಹ ಅಂದರೂ ಕೂಡ ನಮಸ್ಕಾರ ಚೇಸ್ಕೊಂಡು ಓಂ ನಮೋ ದೇವ್ಯೈ ಮಹಾದೇವ್ಯೈ ಶಿವಾಯೈ ಸತತಂ ನಮಃ ನಮಃ ಪ್ರವೃತ್ಯೈ ಭದ್ರಾಯೈ ನಿಯತಾ ಪ್ರಣತಾಸ್ಪದಾಂ ಸಾಂಗಾಯೈ ಸಪರಿವಾರಾಯೈ ಸವಾಹನಾಯೈ ಸಾಯುಧಾಯೈ ಸಶಕ್ತಿಗಾಯೈ ತ್ರಿವರ್ಣಾತ್ಮಕಾಯೈ ಶಕ್ತಿಲಕ್ಷ್ಮೀದೇವ್ಯೈ ನಾಗವಲ್ಲೇದಲತಯುತಾಂ ಸಕುಂಕುಮಪುಷ್ಪಾಕ್ಷತೈರಭ್ಯರ್ಚಿತಾಂ ಸಹೃದಂ ಮಾಂ ಹೋಗೇವಲಂ ಮಹಾಹುತಂ ಸಮರ್ಪಯಾಮಿ ನಮಃ ಸ್ವಾಹಾ ಮಾತಾ ಮಹಾರಾಜ್ಞೇ ಜಯ ಹರ ನಮಃ ಪಾರ್ವತೇ ಪದಯೇ ಹರ ಹರ ಮಹಾದೇವ ಅಶ್ರೀ ಮಹಾಸರಸ್ವರೂಪ ಚಂಡೇವ ತಮಚರಿ ಸಸ್ಯ ಹರದ ಋಷಯನ ಶಕ್ತಿ ಮಹಾಸರಸ್ವತಿ ಯಥ ರಾಮರಿ ಬೀಜಂ ಭೀಮಾಶಕ್ತಿ ಸೂರ್ಯ ಸಪ್ತಂ ಸಾಮೇತ ಸ್ವರೂಪ ಮಹಾಸರಸ್ವತಿ ಪ್ರೀತ್ಯರ್ಥೆ ಯಜಮಾನಾನಾಂ ಕಾಮ್ಯಾರ್ಥ ಉತ್ತಮ ಚರಿತ್ರ ಆಜ್ಯ ಹವನೇ ವಿನಿಯೋಗ ಇಪ್ಪಟಿದಾಕಾ ಮಧ್ಯಮ ಚರಿತ್ರ ಪೂರ್ತಯಿಂದು ಎಪ್ಪುಡು ಉತ್ತಮ ಚರಿತ್ರ ಪ್ರಾರಂಭಮವುತೋಂದಿ ఈ ఉత్తమ చరిత్రకి మహాసరస్వతి అమ్మవారి అధిష్టాన దేవత ఈ అమ్మవారిని మనస్సులో ధ్యానం చేసుకోండి అలానే ఈ అమ్మవారిని మనస్సులో ధ్యానం చేసుకోవడం వలన సత్కామ్యములు అంటే కామ్యముల్లో కూడా మనకి ధర్మబద్ధమైనటువంటి కోరిక అయితేనే అతిశీఘ్రంగా సిద్ధింపవుతుంది అంటే కోరరాని కోరికలు కోరుకోవడం వల్ల ఉపయోగం ఏమిటి ధర్మబద్ధమైనటువంటి సత్సంకల్పమైనటువంటి కోరికలను కోరుకోవడం ద్వారా ఈ అమ్మవారి యొక్క అనుగ్రహం వలన ఆ కామ్యములన్నీ కూడా సిద్ధింప జరిగిపోవడం జరుగుతుంది అలానే
విద్యార్థులకి విద్యాదశలో ఉన్నప్పుడు అమ్మవారి యొక్క అనుగ్రహం వలన సకల విద్యను ప్రాప్తి చెందుతుంది. అలానే ఈ అమ్మవారిని మనస్సులో ధ్యానం చేసుకోవడం వలన సకల శుభములు చేకూరి అమ్మవారి యొక్క అనుగ్రహం కలుగుతుంది. అందరూ కూడా ఈ అంటే ఇప్పుడు ఈ 5వ అధ్యాయం దగ్గర నుంచి 13వ అధ్యాయము వరకు, అంటే ఈ 9 అధ్యాయములు కూడా ఉత్తమ చరిత్ర. ఈ ఉత్తమ చరిత్ర జరిగేటప్పుడు ఓం మహాసరస్వతీ నమః అని మనస్సులో ధ్యానం చేసుకుంటూ అమ్మవారి యొక్క అనుగ్రహాన్ని పొందండి. ఓం, అందరూ కూడా అమ్మవారిని మనస్సులో ధ్యానం చేసుకుంటూ నమస్కారం చేసుకోండి. ఓం ఘంటాశూలహలాని శంఖముదలే చక్రంధన సాయకం హస్తాబ్జేర్దతేఘనాంతవర సచ్చితాం సుతల్య ప్రభాం గౌరీదేహ సముద్భవాన్ త్రిజగతామాధార భూతాం మహాపూర్వామత్ర సరస్వతి మనభజే శుంభాదిదైత్యార్దినీ. ఓం నమశ్చండికాయే ఓం క్లీం ఋషిర్వాచ. ఓం నమశ్చండి గాయై ఓం క్లీం ఋషిర్వాచ స్వాహ. పురాణం శుభాభ్యాం శ్రాభ్యాం శ్రీదేవతే త్రైలోకమిక్ర భాగా శుభా బలయాశ్రయా స్వాహ తావే సురికాంతరేంద్రం గోభీరమేధయామ చక్రాజే వర్ణస్య సుత్సాహ తావే వర్ణక్రమజ తో దేవాన్ రాజా పరాజితాస్వాహ సుధాధికారాశ్రయాభ్యాం సర్వరాజదా మహాశ్రాభ్యాం దాందే విస్మరంత స్వాపరాజితాం స్వాహ తయాస్మాకం ప్రదత్త యథావత్ సుకృతాఖిలాహ భవతానాశిష్యాన్ దక్షిణా పరమావత స్వాహ ఇది కృతా విదందే వాహిమంత నగేశ్వరం జిగ్పుస్తత్రమిష్టమాజా దృష్టి ఉత్సాహ దేవావోచ స్వాహ నమో దేవ్యై మహాదేవ్యై శివాయై సతదన్నమ నమః ప్రకృత్యై భద్రాయ రేదా ప్రణదాస్పద స్వాహ రౌద్రాయ నమో నిత్యాయ గౌరీధాత్రి నమో నమః జ్యోత్స్నాయ చంద్రూపిణ్యై సిహాయై సతదన్నమ స్వాహ కళ్యాణ్యై ప్రదామధ్యై సిద్ధ్యై గురుమో నమో నమః నైరుతే భూప్రదాన లక్ష్మి శర్వాణ్యై నమో నమః స్వాహ దుర్గాయై దుర్గపారాయై సారాయై సర్వకార్యై ఖ్యాత్యై తథై కృష్ణాయ ధూమ్రాయై సతదన్నమ స్వాహ అతిసౌమ్యాత్ రౌద్రాయ నిదాస్తస్యై నమో నమః నమో జగత్ప్రతిష్టాయ దేవ్యై కృత్యై నమో నమః స్వాహ యాదేవి ఇతర భూతే శ్రీష్ణుమ ఏ జగత నమస్తస్యై స్వాహ నమస్తస్యై నమః స్వాహ నమస్తస్యై నమో నమః స్వాహ యాదేవి ఇతర భూతే శ్రీచైతనే చిభిధీయతే నమస్తస్యై స్వాహ నమస్తస్యై నమః స్వాహ నమస్తస్యై నమో నమః స్వాహ యాదేవి ఇతర భూతే బుద్ధిరూపేణ సంస్థిత నమస్తస్యై స్వాహ నమస్తస్యై నమః స్వాహ నమస్తస్యై నమో నమః స్వాహ యాదేవి ఇతర భూతే శ్రద్ధారూపేణ సంస్థిత నమస్తస్యై స్వాహ నమస్తస్యై నమః స్వాహ నమస్తస్యై నమో నమః స్వాహ యాదేవి ఇతర భూతే క్షుధారూపేణ సంస్థిత నమస్తస్యై స్వాహ నమస్తస్యై నమః స్వాహ నమస్తస్యై నమో నమః స్వాహ యాదే విశ్రమ భూతేషు ఛాయారూపేణ సంస్థిత నమస్తస్యై స్వాహ నమస్తస్యై నమః స్వాహ నమస్తస్యై నమో నమః స్వాహ యాదే విశ్రమ భూతేషు శక్తిరూపేణ సంస్థిత నమస్తస్యై స్వాహ నమస్తస్యై నమః స్వాహ నమస్తస్యై నమో నమః స్వాహ యాదే విశ్రమ భూతేషు తృష్ణారూపేణ సంస్థిత నమస్తస్యై స్వాహ నమస్తస్యై నమః స్వాహ నమస్తస్యై నమో నమః స్వాహ యాదేవి ఇతర భూతక్షాంతిరూపేణ సంస్థిత నమస్తస్యై స్వాహ నమస్తస్యై నమః స్వాహ నమస్తస్యై నమో నమః స్వాహ యాదేవి ఇతర భూతక్షజాతిరూపేణ సంస్థిత నమస్తస్యై స్వాహ నమస్తస్యై నమః స్వాహ నమస్తస్యై నమో నమః స్వాహ యాదేవి ఇతర భూతక్షలజ్జారూపేణ సంస్థిత నమస్తస్యై స్వాహ నమస్తస్యై నమః స్వాహ నమస్తస్యై నమో నమః స్వాహ యాదేవి ఇతర భూతక్షశాంతిరూపేణ సంస్థిత నమస్తస్యై స్వాహ నమస్తస్యై నమః స్వాహ నమస్తస్యై నమో నమః స్వాహ యాదేవి ఇతర భూతక్షశ్రద్ధారూపేణ సంస్థిత నమస్తస్యై స్వాహ నమస్తస్యై నమః స్వాహ నమస్తస్యై నమో నమః స్వాహ యాదేవి ఇతర భూతేశ కాంతిరూపేణ సంస్థిత నమస్తస్యై స్వాహ నమస్తస్యై నమః స్వాహ నమస్తస్యై నమో నమః స్వాహ యాదేవి ఇతర భూతేశ లక్ష్మీరూపేణ సంస్థిత నమస్తస్యై స్వాహ నమస్తస్యై నమః స్వాహ నమస్తస్యై నమో నమః స్వాహ యాదేవి ఇతర భూతేశ వృత్తిరూపేణ సంస్థిత నమస్తస్యై స్వాహ నమస్తస్యై నమః స్వాహ నమస్తస్యై నమో నమః స్వాహ యాదేవి ఇతర భూతేశు స్మృతిరూపేణ సంస్థిత నమస్తస్యై స్వాహ నమస్తస్యై నమః స్వాహ నమస్తస్యై నమో నమః స్వాహ యాదేవి ఇతర భూతేషు దయారూపేణ సంస్థిత నమస్తస్యై స్వాహ నమస్తస్యై నమః స్వాహ నమస్తస్యై నమో నమః స్వాహ యాదేవి ఇతర భూతేషు తుష్టిరూపేణ సంస్థిత నమస్తస్యై స్వాహ నమస్తస్యై నమః స్వాహ నమస్తస్యై నమో నమః స్వాహ యాదేవి ఇతర భూతేష మాతృరూపేణ సంస్థిత నమస్తస్యై స్వాహ నమస్తస్యై నమః స్వాహ నమస్తస్యై నమో నమః స్వాహ యాదేవి ఇతర భూతేషు మాతృరూపేణ సంస్థిత నమస్తస్యై స్వాహ నమస్తస్యై నమః స్వాహ నమస్తస్యై నమో నమః స్వాహ యాదేవి ఇతర భూతేషు భ్రాంతిరూపేణ సంస్థిత నమస్తస్యై స్వాహ నమస్తస్యై నమః స్వాహ నమస్తస్యై నమో నమః స్వాహ ఇంద్రియాణం తిష్టాత్రే భూనానాం చాక్రేష్య భూతేషు తస్య వ్యాప్తే దేవ్యై నమో నమః స్వాహ చిత్తరూపిణ ఏకసమేతవ్యాప్యస్థితా జగత్ నమస్తస్యై స్వాహ నమస్తస్యై నమః స్వాహ నమస్తస్యై నమో నమః స్వాహ స్థితాశ్రయైః పూర్వమభేషంత్రయా తథా శ్రేంద్రేణ దినేన సేవిత కరోత్ సారశుభేతరేశ్వరే శుభాన్ భద్రాణ్యమేహంత జాపత స్వాహ యాసాం వ్రతం చోద్దతైరస్మాజిరాజైర్నమస్తే యాజస్మదక్షిణమే హంతర సర్వాపదో భక్తి మనమూర్తిభస్వాహ ఋషిర్వాజస్వాహ
யமனஸ்தவா ஜக்யான் அதேவானந்தர் பார்வதி ஸ்நாதபுபியா ஜவியஜானம்பியான் பிரதஸ்வாஹ சாபிரபிதா பௌதி சேதேத்கா சிரேரகா சஸ்யா சபசபூத்வா பிரபுத்வா அஸ்வாஹ ஸ்தோத்ரம வைத கிரதேன பதிதிநாத்ரேஹ தேவே சபிதே சபிரேஷம் பிரபராஜதை ஸ்வாஹ ஸ்ரீ கோஷ பாரச்சாரஸ்தாம்பிக கோஷகீத லோகேஷகீத ஸ்வாஹ தஸ்யாமிருகாணான் கிருஷ்ணாபூத் சாபிர்வாருதை காளிகேத மாக்ஷாத ஹிமாச்சல பிரதாஸ்திகா ஸ்வாஹ ததோபிகாம்பர அனுபிரணாம் சமனோஹரம் ததர்ஷிஜன் டபர்ஷ பிரச்சோஷம் மனுஷம் பயோ ஸ்வாஹ காபியாம் ஜாகர்தா சாதீம் சமனோஹர காபியா சசிரி மகாராஜா பாதீந்த ஹிமாச்சல ஸ்வாஹ நைவ தாதிரக் வஜித்ரம் நிருஷ்டம் கேரஜதத்துவம் ஞாயிதான் காப்பி தான் ஜாசிரஸ்வர ஸ்வாஹ ஸ்ரீர்த்தமதி ஜார்மிங்க ஜோதி இந்த திசஸ்திச சாது திசதி பவான் திருஷ்மரஹ ஸ்வாஹ ஜானரத்னம் கஜாஸ்வாதி நிவைப்போ தைலோக்கிய అందరూ నమస్కారం చేసుకోండి. ఓం నమో దేవ్యై మహాదేవ్యై శివాయై తదతన్ నమః. నమః ప్రకృతే భద్రాయై నియతా ప్రణదాస్పదాం సాంగాయై సప్రవారాయై సవాహనాయై సాయుధాయై సశక్తియాయై విష్ణుమాయాదిత్రయోవింశతిహేతాయై శ్రీ మహాసరస్వతీదేవ్యై నాగవల్లే దళద్వయుతాం సకుగుపుష్పాక్షదేరభ్యర్చితాం సకృతం ఇమాం బీజాపూర్ఫలం మహావిధిం సమర్పయామి నమః స్వాహా. హర నమః పార్వదేవతయే హర హర మహాదేవ. ఓం నమః శండికాయే ఓం క్లీం ఋషిర్వాచ స్వాహా. కేశాన్ పాడ యామ కోశాన్ కేసరి
ததாதல பிரஹன்சிராஞ்சி கிருதான் பிரஸ்வாக இச்சனபாக கிருதாத்த நதாபரே பபோஜர லங்கோஷாதன்யாந்தி கிரேஷ்வாக க்ஷணேன துலம் சர்வம் க்ஷயினத் மகாத்மனா தேன கேசன அதே வாகனேன அதுகோபனா அஸ்வாக சித்வாதபதன் தேவியானே தந்தோ பிரவச்சனம் வலஞ்சக்ஷை கிருஷ்ண தேவி கேசநாதத் அஸ்வாக சுகோபதைச்சாதி சம்பப்பர ஸ்புரிதாதர ஆஜாபயாமாத மகாதர உஸ்வாக ஹே சண்டையே முன்னபலை பகுலை பரிவாரிதோ தத்திர கச்சாதவான் ஈதான ஹுஸ்வாக கேசே ஸ்வாகிருஷ்ய வத்வா ஐதவ சம்சுகைதி ததா சேஷாயுதை சர்வே இரதரை நிமேனந்தாம் ஸ்வாக தஸ்யாம் ஹதாயாம் திருஷ்டாய அன்மேஜ் பிரவாதிதே சீக்கிரமாகம்யதாம் மத்தா கிரஹீத்வா தாவதாம்பிகாம் ஸ்வாக. அந்தரு கூட நமஸ்காரம் சேசுக்கோண்டி. ஓம் நமோ தேவியை மகாதேவியை சிவாயை சததன்னம நம பிரகிருச்சை பத்ராயை நிகிதா பிரணதாஸ்மதாம் சாங்காயை சபரிவாராயை சவாஹனாயை சாயுதாயை சிதிக்டிகாயை சதாட்சியை தௌம்ராட்சி தேவியை நாகவல்லி தலத்வஜயுதாம் சகூஷ்பாட்சதே அர்பிர்ச்சதாம் தகிருதம் இமாம் நாரிகேலஃபலம் மகாபுதம் சமர்ப்பயாமி நம ஸ்வாஹா. ஹர நம பார்வதீபதயே ஹர ஹர மகாதேவ. ஓம் நம சிந்திகாயை ஓம் க்ளீம் ரிஷிர்வாஜ ஸ்வாஹா ஆகியப்பிரோகமாஷிதாயுதாஸ்வாஹிஷேதோதவிஷேதாஸ்வாஹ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 ிஷேதாஸ
ஸ்ரீரணநாத புரிஞ்சுமுகா சாஹ தாவேகாபிதா ஹரிந்தி மகாதரான் தைனீரத்னசரார பகுட்சிதுவலன் சாஹ பார்ஷிக் கிராஹம் கஷகாய கண்டதமன் தான் சமாதாயிக ஹஸ்த மிகஜிக்ஷபவாரணான் சாஹ ததையாத்தம் தரைய ரத்னாதரா நிக்ஷப்யவக்ரேதனை ஸ்ரவியஞ்சிதபேர்வன் சாஹ ஏகன் ஜக்ராஜிர்வா யாவதா பிரம் பாதே நாக்கமி ஜெய்வான் யமதா நிபோதயத் சுவாஹ தரி முக்தான் சத்தான் மகாத்ரான் ததா தரையே முகேன ஜக்ராஜராஜரின் விததான் நிபத் சாஹ வரேனாந்தத்துவலன் சர்வதரானாந்தராத்மனாம் அவர் தபக்ஷிதான் ஞான் சாதாரியா ததா சாஹ.